시청자 여러분, 오늘 셀리 2회 같은 방학 비대 이틀 전의 모습을 보여드리도록 하겠습니다. 네? 방송 찍을 때는 잠옷만 입고 아 잠깐만, 나 에그 마스터 하러 가. 나 이거 봐야 돼, 저리가. 에베베베베베 계란에 넣어야. 지금 계란이 뭔가 비주얼은 안 좋지만 나중에 꺼내면 괜찮을 겁니다. 근데 안에 노른자 안 터뜨리고 그냥 넣었다 이걸로 누르기만 했는데 설마 안에서 노른자가 펑 하고 터져가지고 뭐 그딴 해프닝은 발생하지 않겠지? 우리 아기는 우리 아기 바비큐 우리 아기 바비큐 맨날 영상 찍을 때 잠옷 입는. 아니거든, 나 이제 아니고. 알았어, 아빠 이제 코트를 입고 찍어. 나 햄찌 전문 유튜버잖아. 찌? 진등. 얘는 은색인데 나는 금색이지. 너는 은메달, 난 마이 금메달, 오케이? 아 근데 내 거는 여기 봉인해 놨어. 은메달이 근데 약간 새 느낌 나서 예쁜데 금속이. 와, 이 계란이 셀리보다 춤 더 잘 춘다. 셀리의 케이크를 훔쳐먹도록 하겠습니다. 어딨지? 여기 셀리 케이크를 훔쳐먹도록 하겠습니다. 내 케이크. 아, 이거는 셀리한테 줄 달걀 2개. 이마로 깨줄 겁니다. 얘는 왜 안 올라올까?